2시부터 3시 반까지 하면은 그냥 4시부터 할 거예요. 네, 네. 가능하신지 확인차 전화 드렸어요. 아, 네, 알겠습니다. 참석 가능하신지. 네네, 네. 네? 일단은
피라미드 구조로 수익을 이기자. 게러지 한 느낌이야. 게러지 스펠링 아세요? G A 이렇게 일부러 한키 중이라고. 저 지금 승리 안 해줘요. 승리 보시죠. 오늘 무슨 뭐 모임이에요? 몰라요. 지금 이제 손 다르네. 미안해. 할 수가 없는데 원래 사람 오면. 근데 여기는 내가 참고할 집이 아니야. 여기는 이거. 중앙보건병원 방면으로 가실 고객께서는 9호선으로 갈아타시기 바랍니다. This stop is doors are on your right. You can transfer to line number 9. 갑니다.